เดือนพฤศจิกายน เป๋นเดือนตี้ 11 แล้วเน่อ ญาติโยมตังหลาย เดือนตี้ 11 ของปี๋พุทธศักราช 2568 4 จะเสี้ยง จะสิ้นสุดแล้ว ยังแหมเดือนเดียวก็จะสิ้นสุด สิ้นสุดปี๋ 2564 โอ้ ปฏิทินยังบ่ได้พิมพ์เตื้อเน่อ กะว่าเกิ่งก๋างเดือนปู้นจะได้พิมพ์เนาะ เดี๋ยวเซาะฮูปเซาะฮ่างอะหยังเข้าใส่ก่อน ปี๋นี้นี่ถ้าจะเอาฮูปดอยนางแก้วใส่ตวยเฮาเฮ้ย เออ ม่อนพระศรีสองเมืองนี่นะเนาะ พระสงฆ์องค์เจ้าเปิ้นก็ถ้าจะบ่สงวนลิขสิทธิ์ก้าเนาะ จะเอาฮูป เออ ม่อนพระศรีสองเมือง แปะไว้ตี้หน้าปฏิทิน โต้ ปี๋นี้นี่ ปี๋นี้ถ้าจะได้พิมพ์นักแถมน้อยนะเฮ้ย ปี๋แล้วพิมพ์น้อยเดียว 2,500 แผ่น ก็บ่าเดี่ยวนี้ก็ยังเหลืออยู่สักสี่ห้าแผ่นเนี่ย เออ แต่ปี๋นี้นี่จะแอ้เขาแม่พิมพ์สักเต้าใดเดียว 2,510 แผ่นดีก้าเนาะ 2,564 65 ก้าเนาะ เออ 2,565 แผ่น ต๋ามจ๋ำนวนเนาะ ต๋ามจ๋ำนวน ใน โอ้ ญาติโยมบ่ได้ทักทายว่าคืนวันนี้จะได้ว่าตุ๊ลุงดอยเถิงได้สดมา เออ บ่ใจ้เวล่ำเวลาเปิ้นนี่เนาะ เออ เวลาของเปิ้นต้องเป๋นคืนวันจันทร์ เออ คืนวันจันทร์ แล้วก็ เออ เมื่อเจ๊าวันศุกร์ เมื่อคืนวันจันทร์ เมื่อเจ๊าวันศุกร์ เมื่อคืนวันจันทร์ ก็สำหรับเมื่อคืนวันนี้เป๋นคืนวันพฤหัส เออ คืนวันพฤหัส คนเฒ่าเปิ้นว่าวันพฤหัสนี่แหละ เออ วันพฤหัสคืนนี้ ก็รายก๋านวันพฤหัสคืนนี้ปกติแล้ว จะเป๋นรายก๋านของต้านพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าคณะอำเภอเวียงป่าเป้า แต่ว่าเนื่องจากคืนวันนี้พระเดชพระคุณท่านพระครูนิวิฐ ศีลสังวร เปิ้นติดรายก๋าน ติดรายก๋าน ก็คือเปิ้นมีกิจกรรมอย่างนึ่ง ก็บ่อาจตี้จะมาออกอากาศหื้อญาติโยมตังหลายได้ยินได้ฟังได้ ก็เลยเอิ้นตะแล็บแก๊บมาหาตุ๊ลุงดอย ตุ๊ลุง ตุ๊ลุง คืนวันนี้ถ้าบ่ได้ไปตี้ไหนก็ขอเข้าสถานีแตนกำเน่อ ผมมีธุระตี้จะต้องไปฉลองศรัทธาของญาติโยม ก็บอกว่า ไปเป๋นหยังวะ ถ้ามีเวลา ถ้าบ่ได้ไปติดตี้ไหนก็ฮับช่วงกั๋นไป อย่างนี้ คืนวันนี้ วิทยุออนไลน์มานี่ โอ้ เปิ้นฮับกั๋นหลายสถานีอยู่เน่อ ตี้เวียงป่าเป้าคืนวันนี้ ดอยหมอกเรดิโอเนาะ ดอยหมอกเรดิโอ ทีมงานของคุณโยมดารุณี พร้อมกั๋นนั้นก็มีคุณโยมดารุณีก็มีเครือข่ายสถานีอยู่หลายตี้หลายแห่งตวยกั๋นเนาะ และสถานีวิทยุออนไลน์ตี้ฟังในค่ำคืนนี้ ถ้าหากว่าใผตี้ฟังบ่สะดวก มันขัดๆ ติดๆ ก็เข้าออนไลน์ไปเลยเนาะ ฟังตางโทรศัพท์ ฟังตางโทรศัพท์นะ ตี้สถานีวิทยุดอยหล่อนะ พิมพ์ไปเลย สถานีวิทยุดอยหล่อ แล้วก็มีสถานีฝายหิน ฝายหินนี่ วัดฝายหินนี่อยู่ตี้หลังมหาวิทยาลัยเจียงใหม่ แล้วก็มีสถานีวิทยุการศึกษา เพื่อการศึกษาตี้จังหวัดลำปาง อยู่ตี้วัดบุญญาวาสนะ โอ้ อันนี้ตุ๊ลุงจ๋ำบ่ได้เนาะ มีตี้ไหนปะล้ำปะเหลือบ่ฮู้ แล้วก็ได้ยินข่าวมาว่า มีสถานีวิทยุตี้เปิ้นเมตต๋ากรุณา อำเภอแม่ใจ อำเภอแม่ใจมี 98 กะหาเนาะ เออ ว่าใดอัน ลองหมุนไป 98 ผ่อลอ คุณอุ้ย คุณอุ้ยสุดา 98 อำเภอแม่ใจอะ ฮับได้ก่อนะ ถ้าฮับได้บึกก็บอกหื้อกำเนาะ มีแม่ใจ มีตี้ แล้วก็มีตี้เจียงแสนเนาะ แล้วเมืองแป้ สถานีวิทยุใหม่ แต่ว่าวันซืนนี้มีเจ้าของกิจก๋านสถานีวิทยุในอำเภอเวียงป่าเป้านี่ ในคลื่นความถี่ตี้ 97 เอ้ย 99 99.75 99.75 สถานีวิทยุคนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋นนี่ เปิ้นจะฮับสัญญาณจากสถานีวิทยุพระธาตุจอมผ่อ หรือว่าสถานีวิทยุม่อนจอมผ่อนี่ จะเริ่มตั้งแต่วันอาทิตย์หน้านี่เป๋นต้นไป วันอาทิตย์ เปิ้นจะถวายเวลาหื้อวันเสาร์วันอาทิตย์ เวลาวันเสาร์วันอาทิตย์ตี้คลื่น 99.75 เมกะเฮิรตซ์ จื้อสถานีวิทยุคนฟ้าเดียวกั๋นนี่นะ นี่เปิ้นจะถวายเวลาหื้อ 2 ชั่วโมง เอาไปเลยตุ๊ลุง ก็จะขออนุโมทนา วันเสาร์วันอาทิตย์เนาะ เมื่อคืน เวลาเดียวกั๋นนี่แหละ ออกอากาศพร้อมกั๋นไปเลย 99.75 นี่ก็ในรัศมีก็เวียงป่าเป้านี่ เวียงป่าเป้า วังเหนือ แล้วก็เมืองปาน เมืองปาน แล้วไปตางใดปะล้ำปะเหลือบ่ฮู้เนาะ ถ้าเถิงวันนั้นมาเฮาก็เช็คกั๋นเนาะ เช็คกั๋น ลองเช็คกั๋นผ่อเนาะ เถิงวันอาทิตย์เนาะ วันอาทิตย์ วันเสาร์นี่บ่ต้าเตื้อ เอาเริ่มต้นวันอาทิตย์หน้านี่นะ แต่เปิ้นถวายตลอดไปเลยทุกๆ วันเสาร์และวันอาทิตย์ สำหรับวันเสาร์ก็รายก๋านปกติของต้านพระครูปริยัติรัตนโชตินะ ก็อันนี้ตี้เวียงป่าเป้านี่เนาะ เออ วันเสาร์ก็ของพระครูปริยัติรัตนโชติ วันอาทิตย์ เดี๋ยวตุ๊ลุงดอยก็จะเข้าไปสำรองไปก่อนเนาะ แล้วก็ถ้าเผื่อว่ามีโอกาสมีเวลา เฮาก็จะได้ลิงก์เข้ามาตางคลื่นสีขาวนี่ อันนี้ก็ต้องผ่อเวลาต๋ามกำ เพราะว่าต๋อนนี้คลื่นสีขาวของ ของสถานี สถานีไหนนี่ เออ วัดปากตางเจริญเนาะ เออ วัดปากตางเจริญ รายก๋านมาค่ำมาคืนก็แน่นเอียดเหมือนกั๋นเน่อ ทุกๆ วัน ทุกวัน เวลา ก้ามาคืนนี่ก็หังตึงทุกคืนอยู่แล้วเนาะ เออ ทุกคืนอยู่ละ แล้วก็ตี้เปิ้นจะถวายเวลาหื้อใหม่นี่ก็ บางทีก็ บางท่านอาจจะบ่เกยได้ฟังตางสถานีวิทยุของเฮานี่กำเตื้ออี้นะ ดอยหมอกเรดิโอก็ดี แม่ขจารโมเดิร์นก็ดีนะ เฮาอาจจะบ่ได้ยินได้ฟัง แต่ถ้าไปตี้ 99.75 ปู้นนี่ อันนี้ก็จะได้เพิ่มขึ้นมาแถมสถานีนึ่ง ก็หลากหลายนะ อ๋อ ก็จะได้หลากหลายความฮู้ หลากหลายเวลาตี้เฮาจะได้ฮับฮู้ฮับทราบกั๋น ได้ยินข่าวว่าไปเถิงอำเภอเมืองปาน แจ้ห่มนะ แต่ก็บ่ฮู้ว่าจะไปเถิงไหน เดี๋ยวถ้าเถิงวันนั้นมาก็เช็คสัญญาณกั๋น คืนนี้ก็รับภาระหน้าตี้แทน รับภาระหน้าตี้แตนพระเดชพระคุณต้านตุ๊ลุงวัดห้างต่ำ ก็จะพยายามประคับประคองเวล่ำเวลา พยายามตี้จะป้อนเนื้อหาสาระหื้อได้สมกับตี้เปิ้นได้หื้อความไว้เนื้อวางใจ๋เนาะ ทำปฏิบัติหน้าตี้แตน ก็จะหื้อไป สิ่งสำคัญเกี่ยวกับก๋านใจ๊จีวิตประจ๋ำวันประจ๋ำวันของเฮานี่แหละ ก็ก๋านเตสน์น้ำเตสน์ธรรมก็บ่ได้นอกเหนือไปจากนี่ บ่ได้เอาก๋านบ้านก๋านเมืองมาอู้มาว่ากั๋น เรื่องก๋านบ้านก๋านเมือง เรื่องอะหยังต่างๆ ก็เป๋นเรื่องของจาวบ้านก็ว่ากั๋นไป แต่สำหรับเรื่องภายในวัดเนี่ย เฮาก็เอามา เข้ามาสู่ในขบวนก๋าน ขบวนก๋านอะหยัง คือ เข้ามาสู่ในระบบตี้ว่า สสส สาม ส สสส เอ สสส ตังจาวบ้านนี่ เปิ้นก็มีเนาะ สสส แต่ตังเฮานี่ ตังในวัดนี่มี ก็มี สสส เหมือนกั๋นเนาะ สสส สส มันหยังในวัดนี่ ส หนึ่งก็คือสะอาด สะอาด ส ตี้สองก็คือสงบ สะอาดสงบ ส ตี้สามก็คือสว่าง สง่า สะอาด สงบ สว่าง ตังแม่ใจ๋เปิ้นบ่ออกว่าจานั้น ก็บ่เป๋นหยัง ฟังของดารุณีต่อไปนะ เกยฟังไหนก็ฟังหั้นเน่อ สสส ตางภาษาจาวบ้านนี่ลืมไปหาแล้ว ว่าจาใดบ่ฮู้ แต่ สสส ตางในนี่เฮาจะเอามาย้ำกั๋น บอกกล่าวย้ำเตือนกั๋นเนาะ มายังหาหมอแม่อุ้ยนี่ แม่อุ้ยนี่ว่าจาใด เจริญพร ว่าจาใด ว่าใดก็บ่ว่า ละอ่อน ละอ่อนหมู่นี่ รบกวนตุ๊ลุงอะ สสส ส เสือสามตั๋ว ก็ตกลงว่าเสือสามตั๋วนั่นเองเนาะ เสือสามตั๋ว ตั๋วตี้นึ่งนั้นสงบ นิ่งสงบเอ้ยเหรอ สงบ ความสงบสยบความเคลื่อนไหว เออเหรอ ความสงบสยบความเคลื่อนไหว แต่นะ ถ้าหากว่า เฮาฝึกหัดจิตฝึกหัดใจ๋ของเฮาหื้อมันสงบได้นี่ มันสามารถตี้จะสยบความเคลื่อนไหวอะหยังต่างๆ ก็ลองอัน แย้มๆ กั๋นสักหน้อยเนาะ ความสงบสยบความเคลื่อนไหว เฮาสมมุติความเคลื่อนไหวนี่เป๋นตั๋วก่อหื้อเกิดความวุ่นวายก็แล้วกั๋น เนี่ย นี่ถ้าบ่สงบนะ เสียงลงลังลงลังนี่มันจะกวนสมาธิขนาดนัก ปิดก็บ่ได้ ถ้าปิดก็จะบ่ฟังตางปุ้น บ่ฮู้เรื่องธรรมะ บ่ปิดเตื้อ ป่อยมันดังหั้น เนาะ เออ ใผจะดังก็ดังมา ต๋ามใจ๋ เฮาปิดก็บ่ได้ ถ้าปิดเฮาบ่ได้ฟังตางสถานีต้นแม่ สถานีอะหยังอะ สถานีต้น อะไรอะ ต้นทางอะเนาะ เออ ต้นทางนี่เปิ้นจะออกฮู้บ่ออกฮู้ บางทีเฮาว่าคนเดียวฮู้ ก็ต้องฟังต้นทางตวย ถ้าต้นทางมันเงียบปิ๊ง เหลือก้าสถานีท้องถิ่น สถานีท้องถิ่นนี่ก็ฟังตางวิทยุ เปิดฟังไว้หั้น เออ เปิดฟังไป ก็เปิดห่างๆ ไก๋ๆ หน้อย บางทีก็เสียงมันอาจจะสดเข้ามาในไมค์นี่พ่องฮู้ นี่ก็ฟังกั๋นไปว่ากั๋นไป ความสงบ สงบก็คือหยุดนิ่ง นะ เฮาหยุดนิ่ง ปัญหาต่างๆ ถ้ามันเกิดขึ้น บางทีมันก็สร้างความวุ่นวายหื้อตึงตั๋วตึงใจ๋ มีปัญหาตึงตั๋ว มีปัญหาตึงใจ๋ ตึงตั๋วตึงใจ๋นี่แหละ มันจะ ตึงตั๋วตึงใจ๋นี่แหละ มันจะวุ่นวาย ถ้าหากว่าเฮาบ่ได้แยกออก หรือว่าถ้าหากว่าเฮาบ่ทำหื้อมันสงบเพียงพอนี่นะ มันจะวุ่นวาย ความวุ่นวาย ถ้ามันมีหมอกบ่ฮ้ายบ่ดี ก็กระเล่มกระเลียกั๋นไปได้ ก็เป๋นรสชาติของชีวิตชนิดนึ่ง ตี้มันวุ่นวะวุ่นวายนะ โดยเฉพาะอย่างยิ่งความวุ่นวายตี้เฮาชอบใจ๋นี่ ถ้ามันม่วนดี ชุลมุนวุ่นวาย อย่างกับตี้ป้ออุ๊ยแม่อุ๊ยตังหลายไปงานวันนี้กั๋นเนาะ ไปงานทอดกฐินก็ดี หยังก็ดี เออ มันวุ่นวายอย่างอั้นนี่มันม่วนนะ มันม่วนดี มันอย่างกับเฮากิ๋นน้ำพริกกะปิ อย่างตี้เกยอู้หื้อฟังอะเนาะ น้ำพริกกะปินี่รสชาติมันดีโล เผ็ดก็เผ็ด เก็มก็เก็ม เออ ถ้าใส่บ่าเขือแจ้แถมก็หืนตวยแถมเนี่ยเนาะ น้ำพริกกะปิ โอ้ ว่าแล้วน้ำยายใหญ่หะเมาะ ความวุ่นวายต่างๆ ถ้าเป๋นความวุ่นวายตี้เฮาชอบ มันก็ดูดี ม่วนอยู่ แต่ถ้าเป๋นวุ่นวายตี้เฮาบ่ชอบ มันก็เป๋นเรื่องตี้หนักอกหนักใจ๋ ก็เป๋นความวุ่นวายอย่างบ่าเดี่ยวเนี่ย เออ นี่วุ่นวายเนี่ย ฮัลโหล เจริญพร ไหว้สาเจ้า ว่าจะใด เจ้า ว่าจะใด อันว่าจะโทรมาหา แล้วโทรหลังจากรายก๋านแล้วมันบ่ตัน เออ มันได้แล้ว เพราะว่าต๋อนนี้ก่ำลังอันอู้อยู่เนาะ เดี๋ยวจะไปกวนสมาธิเปิ้น เออ เนาะ เจ้า เออ ถ้ากวนสมาธิเปิ้นนี่มันดีหนา เจ้า อนุโมทนากั๋นแล้วกั๋นเนาะ จะไปกวนสมาธิเปิ้นเน่อเนี่ย มันดีนะ ถ้าเฮาไปกวนสมาธิเปิ้นนี่ บ่ว่าสมาธิคนฟังก็ดี สมาธิคนอู้ก็ดีนี่นะ มันจะเยียะหื้อเฮาผิดหวัง ญาติโยมตังหลาย ถ้าเฮาไปกวนสมาธิเปิ้นนี่ จะเยียะหื้อเฮาผิดหวัง ก่ำลังไปทำก๋านทำงานอยู่ดีๆ น่ะเนาะ วันดีคืนดี ก่ำลังทำงานม่วนได้ 2-3 วันอยู่ เจ้านายสั่งหื้อยั้งเหียแล้ว แน่ ผิดหวังไปแล้ว หรือบางทีก็ไปฮับจ้างเปิ้น ฮับจ้างเต๊อะเน่อ วันพูกเปิ้นจะจ่าย เปิ้นจะจ่ายเบี้ยเลี้ยงละ เปิ้นจะจ่ายรางวัลละ รายวันละ วันพูกก็ได้ เจ้านายมา นายจ้างก็มาบอกมา วันนี้บ่ต้าเต๊อะเน่อ วันฮือเน่อ เนี่ย อันใดก็ดีแปะ อันใดก็ดีซื้อ ลูกก็ดีไปโฮงเฮียน ขอสตางค์ตึงวัน สตางค์หวังจะเอาราย หวังตี้จะเอารายฮับจ้างอ้างบ่าย มาจ่ายมื้อซื้อกิ๋น มาจ่ายหื้อลูกเป๋นประจ๋ำ นาดเขาเบี้ยวแถมเมาะ นี่ เขาเบี้ยวแถมเมาะ อย่างอี้ก็เพราะว่าจะใด มันไปเยียะหื้อเปิ้นผิดหวังนั่นนะ เยียะหื้อเปิ้นผิดหวัง ไปกวนเปิ้น ไปคุยเปิ้นเนี่ย กวนสมาธิ ตี้ว่ากวนสมาธินี่คือว่า เปิ้นก่ำลังตั้งใจ๋จะฟังอยู่เนี่ยเนาะ ก่ำลังจะฟังเรื่อง ก่ำลังจะปะติดปะต่อ เฮาไปปัดเหีย เฮาไปเยียะหื้อเปิ้นผิดหวังเหีย คนตี้เปิ้นจะได้ยินได้ฟังปะติดปะต่อ หายไปเหีย เป๋นบั้งเป๋นต่อน นี่ ผลมันได้นะ เรื่องของกรรมนี่ มันละเอียดนะ เฮาเข้าบ่เถิงหรอก อย่างตุ๊ลุงนี่ก็เหมือนกั๋นนะ บ่ใจ้เข้าเถิงหรอก ตี้เอามาอู้นี่ โอ้ย เป๋นฝุ่น เป๋นละอองอย่างปู้น ตี้จะฮู้ ตี้จะเข้าใจ๋ได้นี่ มันยาก แต่ก็อนุมานเอา ประมาณเอาว่านี่คือผลของกรรมอันนั้น ตี้เยียะอย่างอั้น ตี้เฮาได้ฮับผลอย่างอี้ ก็เพราะเป๋นผลของกรรมตี้เฮาได้ทำอย่างนั้นมาเนี่ย ตี้มันรวมๆ ก็คือ เฮาได้ทำดีมา ผลมันก็คือดี เฮาได้ทำบ่ดีมา ผลมันก็คือบ่ดี อันนี้คือโดยรวมแน่นอนอยู่แล้ว แต่ถ้ามันบ่ดีอย่างใด มันจะมีผลเป๋นอย่างใด เจาะลึกเข้าไปอย่างอั้น โอ้ บ่ได้ เปิ้นบ่หื้อกึ๊ดลู เรื่องวิบากกรรมเนี่ย กึ๊ดไปกึ๊ดไปเป๋นบ้าเขาน่ะ กึ๊ดมันตัน มันตัน มันตันติ๊กอะ กึ๊ดไปบ่โผด มันก็กึ๊ดไปบ่ได้ เปิ้นเรียกว่าเป๋นเรื่องอจินไตย บ่ดีกึ๊ดนัก กึ๊ดแค่ว่าทำดี ผลได้ฮับก็คือดี เนี่ย ทำไม่ดี ผลที่ได้ฮับก็คือไม่ดี แต่ถ้าหากว่าเฮาจะตี๋ความหมายไป ก็อยู่ตี้สติปัญญาของเฮาตี้ได้ศึกษาร่ำเฮียน ได้ยินได้ฟังมาบ่อยๆ อย่างใด มันก็จะกระจายแยกออกไป อย่างตี้เกยเปรียบเทียบหื้อฟังว่า เฮาทำดีด้วยก๋านหื้อตานอย่างนี้ ด้วยก๋านให้ทาน ผลจากก๋านให้ทานก็คือเฮาจะได้ฮับ เฮาเป๋นผู้หื้อ เฮาหื้อวัตถุ เฮาก็จะได้ฮับวัตถุตี้ดี เฮาหื้อน้ำใจ๋ เฮาก็จะได้ฮับน้ำใจ๋ตี้ดี เฮาหื้อธรรมะ เฮาก็จะได้ฮับธรรมะตี้ดี อันนี้ ผู้หื้ออย่างใดก็ได้อย่างอั้น อัคคโต เว ปสันนานัง อัคคัง ธัมมัง วิชานะตัง เนี่ยเนาะ หรือว่า อันนัง ปานัง อันนัง อันนัง ปานัง เอ้ย ลืมไปแล้ว ผู้หื้อเสื้อผ้าย่อมจะได้เสื้อผ้านี่ ผู้หื้ออาหารย่อมจะได้สุขภาพร่างกายอย่างเนี้ยเนาะ ผู้ฮักษาศีล ย่อมจะมีสุขภาพร่างกายสมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บมาเบียดเบียนเนี่ย ราะฉะนั้นเฮาจงเน้นเรื่องเหล่านี้ เอาความสงบสยบความวุ่นวาย ความสงบ มันมีปัญหาวุ่นวาย มันหยังเกิดขึ้นตังนอกตังป้างก็ดี เข้ามาตังหูก็ดี ตังต๋า ตังลิ้น ตังจมูก ตังก๋าย แม้กระทั่งความวุ่นวายเกิดขึ้นในใจ๋ ก็ลองใจ๊ความสงบสยบมันเข้าผ่อ ความสงบ มันวุ่นวายอัดอั้นเหลือแฮงก็สูดลมหายใจ๋เข้าลึกๆ แล้วก็ป่อยออกมาตางปากอย่างจ๊าๆ นะ ใจ๊ความสงบสยบความเคลื่อนไหว แต่โดยธรรมชาติมันเป๋นอย่างอั้นอยู่แล้วนะ เออ เถิงเฮาบ่เยียะ แต่มันก็จะเกิดขึ้นเป๋นบางเตื้อบางเตื้อ อย่างเวลาคนตี้มีเรื่องอย่างอัดอั้นตันใจ๋อย่างนี้นะ อัดอั้นตันใจ๋ มีปัญหาวุ่นวะวุ่นวายอย่างเนี้ย มันจะหายใจ๋ใหญ่หายใจ๋น้อยอะเนาะ หายใจ๋ใหญ่โซ่ ก๋านหายใจ๋ใหญ่ก็คือสูดลมหายใจ๋เข้าไปแล้วก็ผ่อน แล้วก็ระบายออกมา แต่นั้นเฮาทำแบบไม่มีสติ ทำแบบโดยธรรมชาติ หรือว่าสัญชาตญาณมันส่งขึ้นมา แต่ถ้าเฮาทำแบบมีสติก็คือ อ้าว ความวุ่นวายเกิดขึ้นแล้วบ่ มันจะเป๋นความวุ่นวายชนิดใด อันนี้กำหนดลมหายใจ๋เลย กำหนดลมหายใจ๋ หายใจ๋เข้าไปลึกๆ แล้วก็ก้อยๆ ผ่อนออกมาเตื้อน้อย เตื้อน้อย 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 แบบมีสติ ทำแบบมีสติ เมื่อทำแบบมีสตินักๆ เข้า นักๆ เข้า สติมี สติมาปัญญาเกิด อย่างตี้เปิ้นบอกว่า สติมาปัญญาเกิด ถ้าหากว่าเฮามีสตินักๆ นี่ เฮาสามารถตี้จะละ สามารถตี้จะละความวุ่นวายเหล่านั้นลงได้ เปิ้นเรียกว่า ฮู้ได้โดยสติ แต่ละได้ด้วยปัญญา ถ้าจะละได้ก็ละด้วยปัญญา แต่เฮาจะฮู้ต้องฮู้โดยตี้เฮามีสติอยู่ สติฮู้อย่างใด ฮู้ในสี่ลักษณะ เปิ้นว่า ฮู้จัก เออ รู้จัก รู้จักแล้วก็ต่อไปก็รู้จำ รู้จัก รู้จำ รู้จริง นะ แล้วก็รู้แจ้ง จัก จำ จริง แจ้ง อันนี้ความฮู้ตี้ควรจะฝึกสติหื้อมี ฮู้จัก ฮู้จัก ฮู้จักนี่ก็คือ เฮาไปปะกับเหตุก๋ารณ์อะหยัง เฮาก็ฮู้จักเหตุก๋ารณ์อันนั้น เฮามีความวุ่นวายก็หื้อฮู้จักความวุ่นวาย ความวุ่นวายนี่มันมาจากสาเหตุอันใด เฮาฮู้จักว่าความวุ่นวายก็คือความอลวนอลเวง ความขุ่นมัวของจิตใจ๋ มันบ่ม่วน มันกระตุกฮู้ฮัก มันหยังฮู้อี้นะ เออ นั่นน่ะ ความเฮาฮู้จัก แล้วเมื่อเฮาฮู้จักแล้ว เฮาก็จ๋ำเอาไว้ ว่าอันนี้คือมันเป๋นลักษณะอย่างอี้ จ๋ำไว้ จ๋ำไว้ เออ แล้วก็เมื่อเฮาฮู้จัก เฮาฮู้จ๋ำ เฮาฮู้จดฮู้จ๋ำ เมื่อจ๋ำได้ก็พิจารณาไตร่ตรองลงไป ว่าเรื่องอย่างอี้ เหตุก๋ารณ์อันนี้ มันมาจากสาเหตุอะไร เฮาจะได้ฮู้ความจริงของมัน ฮู้ความจริงว่าเหตุก๋ารณ์อย่างนี้ ความวุ่นวายอย่างนี้ มันมาโดยตางใด มันเกิดมาจากสาเหตุอะหยัง ตี้เยียะหื้อมันเป๋นอย่างอี้ นี่ ถ้าเฮาฮู้ นี่เรียกว่าเฮาฮู้ความจริง เมื่อฮู้ความจริงแล้ว ความแจ้งสว่างก็จะบังเกิดขึ้นคนเดียวมัน มันจะเถิงบางอ้อ บางอ๋อ มันก็อ๋อ อ้อ อ๋อ อย่างอี้ลู่ เนี่ย อย่างอี้ลู่ แล้วมันก็จะคัดเลือก โดยจิตของมัน มันจะคัดเลือก ถ้าฮู้ความจริงว่า อ๋อ เป๋นอย่างอี้ลู่ ถ้ามันดีมันก็จะเก็บเอาไว้ ถ้ามันบ่ดีมันก็จะสละ ละ อันนี้ฮู้โดย ฮู้แจ้ง ฮู้จริง ฮู้แจ้ง แต่ถ้าฮู้บ่ดาย บ่แจ้ง อันบ่ดีมันก็จะเก็บเข้ามา เข้ามาใส่ใจ๋ไว้ เอาไปไว้ในห้องเย็น ห้องแอร์ ห้องเย็นของใจ๋อะ จะเก็บเอาไว้ แล้วอันดีๆ มันจะเอาขว้างเหีย มันบ่เก็บไว้ หรือมันก็จะหื้อมันผ่านไป ไปเก็บเอาสิ่งตี้บ่ดีมาไว้ สะสมไว้ เก็บไว้ในหีบในปุง ในตู้แช่ตู้เย็นอย่างดีอะ แล้วก็วันดีคืนดีเน่อ วันดีคืนดี ไปแกะออกมา แกะออกมา เอาออกมาก็เอามาค่อยมาแยงนี่ เอามาค่อยมาแยง มาผ่อ มาเคาะ มาลูบ มากำผ่อ ทั้งๆ ตี้มันเป๋นความฮ้อน ทั้งๆ ตี้มันเป๋นความบ่ดีน่ะ ก็ยังเก็บมากึ๊ดอยู่ เอาไปฝัง เอาไปใส่ไว้ในห้องสัญญาเนาะ ห้องสัญญาคือความจ๋ำอะ ไปจ๋ำเอาแต่เรื่องตี้มันบ่ดิบบ่ดีปู้น มาฝังไว้ในจิตในใจ๋ เหมือนกับเอาไว้ในห้องช่องฟรีซ ในตู้เย็นน่ะ เก็บไว้อย่างดีลูก วันดีคืนดี ถ้ามีเรื่องมีราวอะหยังประมาณนั้นน่ะ มาแถม เก็บมาละ เอามาขยายผลต่อยอด เปิ้นเรียกว่า เอามาปรุงแต่งนะ ปรุงแต่ง เรื่องเล็กๆ น้อยๆ เอามาปรุงแต่ง มานึก มากึ๊ด ขยายผลยาวไป กลับก๋ายว่า แทนตี้จะหมดตุ๊กข์หมดโศก แทนตี้จะบ่มีเรื่องบ่มีราวอะหยัง กลับไปจะสร้าง จะไปต่อยอดต่อกรหื้อมันมีเรื่องมีราว หื้อมันผลิดอกออกผลในตางตี้บ่ดีนักขึ้นนักขึ้น นะ นี่ก็เพราะว่าเฮาฮู้บ่จริงเนาะ ฮู้บ่จริง ก็จึงละบ่ได้ เพราะมันบ่สามารถตี้จะทำหื้อแจ้ง เมื่อฮู้บ่จริงก็แจ้งบ่ได้ เมื่อแจ้งบ่ได้ก็ละบ่ได้ เมื่อละบ่ได้ก็บ่มีความสุขสักเตื้อ แล้วมีแต่ความตุ๊กข์ ตุ๊กข์ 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 แล้วก็ไปบ่นได้เนาะ มันยังมีก้าตุ๊กข์ ยังมีก้าตุ๊กอกตุ๊กใจ๋ ตุ๊กตั๋วยังบ่ปอ ตุ๊กใจ๋แหม เพราะว่าเฮาบ่ได้ฝึกหัดสติสัมปชัญญะของเฮาหื้อมันเข้มแข็งเพียงพอ บ่ได้ฮู้เต้าตันเหตุก๋ารณ์ตี้มันเกิดขึ้นกับเฮา แล้วเฮาก็ไปยึดเอามา เอามาเป๋นตุ๊กข์ บ่ได้สร้างความสงบ สยบความเคลื่อนไหว ความเคลื่อนไหวก็คือความวุ่นวายต่างๆ นั่นเนาะ เนี่ย เปิ้นจึงได้บอกว่า ปากั๋นไปวัดไปวาหมั่นๆ เน่อ ไปฝึกหัดไหว้พระฮับศีล ไปฝึกต๋นฝึกใจ๋เนาะ ฝึกต๋นฝึกใจ๋อย่างใด เวลาไปวัด ก็เริ่มฝึกไปเตื้อน้อยเตื้อน้อยนั่นน่ะ เปิ้นไหว้พระเน่อ เฮาก็ว่าตวยเปิ้นไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เปิ้นว่าไป เฮาก็ว่าไป น้อมจิตน้อมใจ๋ว่าไป ฝึกหัดเอา ในหื้อมันมีคนหลายอะเนาะ ในวัดอะ ถ้าเฮาบ่ได้ฝึกหัดมาก่อนนี่ ปากก็ว่านะโมตัสสะ มือก็ไหว้ ต๋าก็เหลียวลกเหลียวลัก ผ่อคนนั้น ผ่อคนนี้ นี่บ่ได้ฝึกหัด ว่าเหมือนกั๋นนะ ไปในวัดแต๊ หรือว่าไปในพิธีทำบุญแต๊ แต่อย่างตี้ว่าตะกี้เนาะ มันมีสี่ฮู้ตวยกั๋นนะ ฮู้จัก ฮู้จ๋ำ ฮู้จัก ฮู้จ๋ำ ฮู้จริง ฮู้แจ้ง เนี่ยเนาะ เฮาฮู้จัก ฮู้จ๋ำ แต่บ่ฮู้จริง บ่ฮู้แจ้ง ก็เลยบ่ได้ผล ลองสังเกตเอาเนาะ คนตี้บ่ได้ผลน่ะ บ่ได้ผลจากก๋านฟังนี่ บ่เลยบ่ฮู้เรื่อง เมื่อบ่ฮู้เรื่อง ก็เลยทำต๋ามสิ่งตี้ตั๋วเองบ่ฮู้เรื่อง เพราะว่าบ่ได้ใจ๊ความสงบ สยบความกระวนกระวาย กระหืดกระหอบ กระเหือดกระหายนะ ความสงบจะเกิดขึ้นมีนักๆ ก็ต่อเมื่อมีสติ ระลึกได้บ่อยๆ บ่อยๆ ฮู้ตันบ่อยๆ บ่อยๆ เฮาฟังข่าว เฮาก็ฮู้ตันข่าว เฮาอ่านข่าว เฮาก็ฮู้ตันข่าวตี้เฮาอ่าน โดยเฉพาะอย่างยิ่งตึงมื้อตึงวันนี่ ข่าวโซเชียลต่างๆ นี่ ข่าวตางโทรศัพท์อะ เปิ้นเรียกว่าโซเชียลเนาะ ข่าวตางโทรศัพท์นี่ บ่ว่าจะเป๋นข่าวไลน์ ข่าวเฟซ ข่าวอะหยังก็แล้วแต่เต๊อะ อันเรื่องตี้บ่ดีตี้เขาส่งมานั้นชอบอ่านแต๊เนาะ อ่านแล้วก็เก็บมาเป๋นปมด้อยของความกึ๊ด มาเป๋นปมด้อย อ่านไปถ้ายิ่งไปสะดุดกับกำกึ๊ดของตั๋วเก่าแล้วก็เอาละ ไปใหญ่ละกำนั้นนี่นะ และโดยเฉพาะอย่างยิ่งข่าวคราวต่างๆ ตี้มันมาในตางตี้บ่ดี เรื่องตี้บ่ดี เป๋นฮูปเป๋นฮ่างอะหยังตี้มันบ่ดี ชอบแต๊เนาะ ชอบผ่อ ชอบอ่าน ชอบฟัง เมื่อเก็บ เมื่อฟังเอาแล้ว ผ่อแล้วก็เก็บไปไว้ในสมอง อย่างตี้ว่าตะกี้ เก็บไปไว้ในความทรงจ๋ำ แต่เรื่องดีๆ ข่าวดีๆ จ๋ำได้บ่เหมือน อันนี้นะ จ๋ำได้บ่เหมือน จ๋ำได้ก็เฉพาะเมื่อเวลาฟังนั่นเท่านั้น พอป๊นจากฟังไปแล้วหายแซ็บ แล้วก็บ่ได้ไปเก็บ บ่ได้เก็บไปต่อยอดต่อป๋าย ตี้จริงอย่างตี้เปิ้นอู้นี่ เปิ้นบ่ใจ้อู้เสี้ยงหมด แต่ละต๋นแต่ละองค์ในเวลาอู้มาก็แย้มๆ กับหัวข้อมา จุดประกายขึ้นมา จุดประกายของความกึ๊ด จุดประกายของสติปัญญาขึ้นมา แล้วเฮาตังหลายก็เอาไปต่อยอด เอาไปกึ๊ดต่อไปแถม จะหื้อมันเกิดประโยชน์นักๆ ก็ต้องเอาไปกึ๊ดต่อไปแถม ขยายผลไป ลองเอาไปเยียะไปทำผ่อ ถ้าทำแล้วเยียะแล้วมันได้ผลเป๋นประก๋านใด ถ้ามันมีปัญหาก็โทรศัพท์ไปท่องไปถามตี้เปิ้นเป๋นคนต้นกำกึ๊ดหื้อเฮา แล้วเฮาก็จะได้กำอธิบาย ไขข้อข้องใจ๋ ทำต่อไปแถม ความสุขความสงบหยังต่างๆ ก็จะเกิดขึ้นกับเฮาอย่างมากมาย อันนี้ก็หมู่เฮาตังหลาย ความสงบสยบความเคลื่อนไหว ความสงบสยบความเคลื่อนไหว ความสงบจะเกิดขึ้นได้ก็ต่อเมื่อฝึกหัดกั๋นบ่อยๆ ฝึกหัดหื้อฮู้เต้าฮู้ตัน ฝึกหัดหื้อฮู้ หื้อฮู้จักฮู้จ๋ำ ฮู้จักจด ฮู้จักจ๋ำ หื้อฮู้ความเป๋นจริงของสิ่งตังหลาย หื้อฮู้จด ฮู้จ๋ำ ฮู้จริง ฮู้แจ้ง แทงตลอด ทะลุปุโปร่ง เรียกว่าฮู้แจ้ง ก๋านฮู้แจ้งก็คือก๋านฮู้จริง ฮู้แจ้ง ฮู้แจ้งนี่ฮู้แล้วเยียะได้ทำได้ลูก แล้วฮู้แล้วเยียะบ่ได้ทำบ่ได้นะ ก็ฮู้เพียงแต่ฮู้จ๋ำ ฮู้จด ฮู้จ๋ำ จ๋ำเปิ้นมา ได้ยินเปิ้นว่า เนี่ย เนี่ยมันก็เป๋นอย่างอี้ หมู่เฮาตังหลายก็พินิจพิจารณาผ่อเน่อ เออ ใผตี้จะฮู้จริงฮู้แจ้งฮู้หยังอย่างใด ต๋อนนี้ก่อนตี้บางสถานีเปิ้นจะตัดรายก๋านเข้าไปสู่รายก๋านปกติของตางสถานีเปิ้น ตุ๊ลุงก็จะขออนุญาตกับญาติโยมตังหลายเนาะ เกี่ยวกับความเคลื่อนไหวของม่อนพระศรีสองเมือง ความเคลื่อนไหวก็มีหลายรูปหลายแบบอยู่ โดยเฉพาะอย่างยิ่งความคืบหน้า ก๋านก่อก๋านสร้างก๋านฮ้างก๋านแป๋ง ตี้ม่อนพระศรีสองเมือง เป๋นสัญลักษณ์อนุสรณ์สถานของหมู่เฮาตังหลาย ตี้จะได้สร้างได้แป๋งเอาไว้ เพื่อหื้อคนรุ่นหลังได้มีความภาคภูมิใจ๋ว่าอันนี้คือบรรพบุรุษของเฮาได้สร้างมา ได้ทำไว้นะ ก็ ความคืบหน้าวันนี้ วันนี้บ่หันรายงานมา เออ บ่มีผลงาน แต่ก็ผลงานมันมีแหละ แต่ว่าวันนี้ถ้าจะบ่มีตุ๊เจ้าต๋นใดตี้เปิ้นได้ขึ้นไป คงจะมีก้าศาลาตี้ปฏิบัติงานสานต่อก๋านก่อสร้างองค์พระเจดีย์หื้อสำเร็จลุล่วงไป ตะวานี่ก็มีผู้ตี้ไปกั๋นนักกั๋นหลาย ไปกั๋นมากหน้าหลายต๋า ไปทำงานเนาะ ไปทำงานติดป้ายติดหยังพ่อง แล้วก็ไปต่อเติมเสริมแต่งสิ่งตี้มันยังขาดตกบกพร่องหื้อดีขึ้น แล้วพร้อมกั๋นนั้นก็ยังมีผู้ตี้เปิ้นมีจิตเจตนาศรัทธา ได้มีจิตเจตนาร่วมเป๋นเจ้าภาพ จ้วยกั๋นบูรณะปฏิสังขรณ์ เอ้ย จ้วยกั๋นต่อเติมเสริมสร้างสิ่งตี้ยังบ่มีหื้อมีขึ้น ตี้บนพระม่อนพระศรีสองเมือง ผู้ตี้มีจิตเจตนาศรัทธาได้บริจาคจตุปัจจัยฮ้ายฮอมผ่านตุ๊ลุงดอยมา อันนี้ก็มีท่านพลเอกกับพลโทวิศิษฏ์ วิไลวงศ์ อดีตอนุศาสนาจารย์ทหารเนาะ บ้านโป่งเทวี อันนี้ก็ร่วมสร้างม่อนพระศรีสองเมือง จ๋ำนวนจตุปัจจัย 1,000 บาท อันนี้เปิ้นมาตานขันข้าวก็ล้วนฮอมตวย ถัดนั้นมาก็มีคุณแม่วิไล